ఒక్కళ్ళు చెప్పండి, అందరూ చెప్పండి. నువ్వు చెప్పు. ఫస్ట్ మన దేశం గురించి చెప్పారు అన్నయ్యలు. అసలుకి మన దేశం అంటే ఎంత ముందుకు తెలియకపోయేది. వాళ్ళు చెప్పినాక దేశం అంటే ఇంత గొప్ప మంది ఉన్నారు, ఇంత మంచి లీడర్స్ ఉన్నారు. మన తాత ముత్తాతల్ని ఇట్లా మన ఊళ్ళోకి ఈడ తెలియదు. మన తాత ముత్తాతల పేరు మనకి కూడా తెలియదు. కానీ మహాత్మా గాంధీ ఎన్నో చాలా డేస్ అయింది కదా ఆయన చనిపోయి కనిపించడం, కానీ చాలా తరాలు ఉన్నాయి కదా. కానీ ఆయన ఎలా గుర్తుంచుకుంటున్నామంటే ఆయన గొప్ప లీడర్ కాబట్టి, చాలా మంచి మహాత్ముడు కాబట్టి మనం గుర్తుంచుకుంటున్నాం. అలాగే మనం తల్లిదండ్రుల్ని ఉపాధ్యాయుల్ని కానీ అంతకుముందు ఎక్కువ గౌరవం ఇవ్వకపోయేది. కానీ వాళ్ళు మాతృవేదన గురించి చెప్పినప్పుడు అప్పుడు అనిపించింది. అన్నయ్యలు అన్నారు మేము లాస్ట్ వెళ్ళేలోపు మిమ్మల్ని ఏడిపిస్తామన్నారు. అంటే మేమునే అన్నయ్యలు వెళ్ళిపోతున్నానికి ఏడుస్తాం కదా అనుకున్నాం. కానీ ఈ విధంగా అని మేము తెలుసుకోము. కానీ ఆ తర్వాత తెలిసింది అమ్మ అంటే ఏంటిది. అసలుకి కనిపించిన దేవుడిని మొక్కుతున్నాం, కానీ కనిపించిన దేవుళ్ళని గురువుల్ని అమ్మ నాన్నని మొక్కట్లేము కదా. రోజు కాళ్ళకు మొక్కడం కానీ చేసి మన నాన్నకి కానీ మొక్కితే నువ్వు మా ఇంటి ఆడవిలవే, నువ్వు మొక్కితే ఎలా అంటే అప్పుడు హెడ్ మాస్టర్ చెప్పాము ఇలా అంటున్నారు మేము ఎలా మొక్కాలి అని అంటే, అంతే చూడండి మీపై ఎంత ప్రేమ ఉందో, మీకు ఎంత ప్రేమ ఉంది మీ పైన అని అన్నారు. అప్పుడు అర్థమైంది అమ్మ నాన్న గురించి. ఇంకా రాక్షసత్వం, దైవతత్వం, మానతత్వం. దైవత్వం అంటేనేమో నాది నీకు ఇస్తాను కానీ నీ నుంచి నేనేమి ఆశించను. మళ్ళీ మానవత్వం నీది నాకు ఇచ్చే, నాది నువ్వు షేరింగ్ చేసుకుంటాను. మళ్ళీ రాక్షసత్వం నీది నాది, నాది నాది. ఇది మనం ఏ తత్వంలో ఉన్నామో ఆలోచించాలంటే అప్పుడు అనిపించింది. మానవతత్వం నాకు వచ్చింది నీకు ఇస్తాను, నీకు వచ్చింది నాకు ఇస్తాను అని. మళ్ళీ థ్యాంక్ యూ.